আরে ভাই, ইতা দদ্দায় গুয়া খাইতাম পারি না। আরে ভাই, হকলটি পড়ি গেছে, বুঝছত নি? অখন আর গুয়া চাবাইতাম পারি না। অত কইয়া আর ইতা দিন টান রইছে না রে ভাই। অখন আর বেটিয়া হুকনা গুয়া খাইতে পারে না। তার তাহলে তো হুকনা গুয়া খাইতে। ও কাঁচা গুয়া নিয়া রে ভাই খাইতো করি। হুকনা গুয়া খাইলে তো আমারে ফকির করিল নি। ই কে রে বো, ই কিতা লইয়া আইন? ও ভাই সাব, ই কে বা? কে রে বো? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। ই কিতা বা ভাই, তুমার করেদি কিতা বা? ও ভাই সাব, ই কিতা বা ভাই, গুয়া লইয়া কান থাকি আও বা? না রে ভাই, ইগুন বাজার থাকি কিনি আনছি খাইবার লাগি। এবার রে ভাই একটা গুয়াও নাই খাইবার, বুঝছো? ওরে ভাই, ওগুন বাজার থাকি কিনি আনলাম। ও, বুঝছি রে বো, তে তো খুব কষ্ট না নি ইগুলি আইতে তো বা ভাই, তুরা জিরাও, জিরাও তো যাইবায়। রে ভাই, ও বাবা, দেখরায় নি? আসলাম কোন গুয়ার লগে। ও, দেখরায় নি মা, কি ছড়ি কিনি আনছো রে বো। বড়, আটি বহুত বড়। ও, দেখিয়ার তো বা বহুত বড় আটি। বহুত বড়, ঠিক আছে তো কইলা। দামও অলা রে ভাই। কিতা কও? দামও রে ভাই অলা বড়। ও, দামও বড়। ও, বুঝছি রে বো, তে ই আটি ইখান কত দি আনলায়? মাতিস না রে ভাই, গুয়ার যত দাম অয়। ও, আমার জীবনর পয়লা দেখলাম। ই কিতা কও বা ভাই, কেনে বা ভাই, দাম বেশি নি গুয়ার? ইয়া মাবুদ, ই কিতা কস? দাম বেশি নি বুঝিল, এমনে আগুন দাম। ইয়া মাবুদ, ই কিতা কও বা ভাই, অলা দাম নি গুয়ার? ওরে ভাই, এবার মানষর গুয়া নাই বুঝছত নি? আর যা আছে রে ভাই বুঝছত নি? ইতা তেমনে আগুন দাম। ও, তে গুয়া নাই এবার বুঝছো নি, অতার লাগি মনো কয় দাম বেশি? ওরে ভাই, আমিও প্রতি বছর বুঝছত নি, গাছাইন থাকি বউত গুয়া পাইতাম। এবার আহে দি কটাই রে ভাই বুঝছত নি? গুয়া খাইয়া মে হাল দর ডাকছইন না। নাইলে রে ভাই, তুরা তুরি গুয়া পাইলাম এনে। আখেরি কটার দায় পারলাম না। ও, কটা বেড়া লাগাইছে না নি? সারা গুয়া খাইয়া সাফ করিলছইন, হায় রে, অখন দেখো চাই বাজার থাকি কিনিয়া খাওয়া লাগের। ওই রে ভাই, কিতা করবে, কপালো নাই। ওই, ওই, ঠিক আছে রে বো, কপালো নাই না নি। ওই, অত চিন্তা করি পারবায় নি। খাইছে, খাইছে, যাও কি। ওই, ওই, খাইলছে, ও বুঝিয়া খাইছে না, কিতা টেনশন আছে নি? ওই, ওই, ঠিক, ও টেনশন করিয়া লাভ নাই, কুনু ফায়দা নাই, কিতা কও? আচ্ছা রে বাবাই, তো ইতা গুয়া কার লাগি আনলায়? তুমি খাইতায় করি নি? না রে ভাই, আমি গুয়া টুয়া বেশ খাই না। ইতা আগে এক সময় খাইতাম, বুঝছত নি? এখন আর খাইতাম পারি না। কেনে খাইতায় পারো না কিতার লাগিয়া? না রে ভাই, ইতা দদ্দায় গুয়া খাইতাম পারি না। না রে ভাই, হকলটি পড়ি গেছে, বুঝছত নি? এখন আর গুয়া চাবাইতাম পারি না। ও, ইখানও তো ঠিক বা, দাঁত পড়ি গেছে হকলটি না নি? আর তুমার যেটা আছে তাও ইতা সুবিধার নাই, এর লাগি গুয়া খাইতায় পারো না। ওরে ভাই, দাঁতে কম লয় না। ও, দাঁতে লয় না। আচ্ছা, তে তুমি খাও না, খাইতায় পারো না, তে গুয়া ইগুন আনলায় কার লাগিয়া? ইতা রে ভাই, ও বেটি, ওগুর লাগি আনছি, বুঝছত নি? পাগল অই গেছে রে ভাই, তাইরে গুয়া কিনিয়া দিলাইতাম। ওরে আমারে টিকতে দেন না গুয়ার লাগি। ওরে ভাই, ও হাছা গুয়া কিনিয়া লই আইছি। ও, বুঝছি, তে বেটির লাগি আনছো? কষ্ট আর যে দাম। দাম, ওই রে বা, বুঝিয়ার। তো বেটিয়ে যুদি অখন গিয়ালে মাতইন বা, তান লাগি কাঁচা গুয়া কিনিয়া লইয়া আইছো, তো কিতা করবা? না, হিতা দিন গেছইন কিতা। তুই কইলি না নি কাঁচা গুয়া আনছি চিল্লাইবো। ওই, ওই, তো কইয়ার কাঁচা গুয়া আনলায় কিতার লাগি চিল্লাইবা, হুকনা গুয়া আনলায় না। অত কইয়ার ইতা দিন টান রইছে না রে ভাই, ইতা দিন গেছইন গিয়া। কেনে বাবা, ইতা দিন রইছে না কিতার লাগিয়া? না রে ভাই, অখন আর বেটিয়া হুকনা গুয়া খাইতে পারে না। তার তাহলে তো হুকনা গুয়া খাইতে। ও কাঁচা গুয়া নিয়া রে ভাই খাইতো করি। এক মন্তে রে ভাই বালাইছে বুঝছত নি? হুকনা গুয়া খাইলে তো আমারে ফকির করিল নি। কাঁচা গুয়া খাইলেও অবস্থা আছে। হুকনা গুয়া খাইলে রে ভাই উপায় আছিল না। ওই, ওই, ইখান ঠিক কইছো রে বো, হুকনা গুয়া অইলে তো বেশি লাগলো নি, আর হুকনা গুয়ার যে দাম খাওয়াইয়া পারলায় নে নি। কাঁচা গুয়া খাইনি এক মন্তে বালা অইছে, ঠিক আছে তুমার কথা। আর কাঁচা গুয়াও রে ভাই খাইতে খাইতে পারইন না। তে কিলা খাইন? ইতা কুটিয়া খাওয়া লাগে, তার তাহলে তো হাঁটে খাইতা। ইয়া আল্লাহ, ই কিতা কও বাবাই, ওলা দাঁত পড়ছে নি? কুটিয়া খাওয়া লাগে গুয়া। বয়স কম অর নি রে ভাই, কাটিয়া খাইতো। আমি তো রে ভাই কুটিয়াও খাইতাম পারি না, দাঁতো বেদনা করে। ও, তে তো তুমার বেটি দেখিয়ার তুমার চেয়ে বালা বা। তাইন না কুটিয়া খাইতা পারইন, তুমি তো কুটিয়া খাইতা পারো না। ওই রে বো, বয়স অই গেলে বুঝছত নি? দাঁতো জুর ইলা থাকে না। গুয়া টুয়া ইতা কিলা খাইতা কও চাইন? ওই রে বা, বয়স অই গেলে তো ইতা দাঁত উত এমনে পড়িয়া দেখরায় নি, বাই চাও দাঁত ইগুন কিলা অইছে। এমনে পড়িয়া নাই। পড়ি গেছে। পড়ি গেছে, ওই দেখা যার তো, আর যেগুইন রইছে এগুইন খাইলছইন ফুকে না নি। তে রে ভাই, কুটিয়া বেশি লাগাইলা। ডেইলি রে ভাই দুইটা তিনটা গুয়া লাগি যায়। মা, ই কিতা কও বা ভাই, কুটিয়া খাইয়াও তান ডেইলি দুই তিনটা গুয়া লাগি যায় নি? আরে ভাই, এমনে বুতা গারে গুয়া খায়। আস্তা দিন রে ভাই গুয়া খায়। ও, ইলা খাবাইও না রে বা, বুঝছো নি? ইলা খাইলে তো বেমার পড়বায়, শালা তুমার খরচ বাড়বো। ওরে ভাই, ডেইলি একবার না করি হুনে না। বেশি কইয়ালে রে ভাই মাইর লাগাই দে। ও, মাইর লাগাই দেইন, তে তো কিলা মাতিতায় কও চাইন, লগালগ মাইর লাগাই দেইন, তাইন তান বালা বুঝরা না, না নি? ওরে ভাই, তাই তাইর বালা বুঝে না, আমি মাতে কিতা করতাম? তাই যেতা করে, তাই তাই ওতা করে, ওকে আমি কিতা করতাম? ও, ইখানও ঠিক কইছো রে বা, তান খান তুমি মাতিয়া কিতা করতায়? এরপরেও মাতিও, বুঝছো নি? আচ্ছা, তে রে ভাই বালা তা, সেই আর গিয়া হেরান অই গেছি। যাইতায় গি নি? ওরে ভাই, যাইতাম গি। আচ্ছা, তে আর ভাই যাও, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর ভাই যাও। দেখরায় নি? বাপ রে, শক্তি আছে রে বো। আচ্ছা, যাও, ইগুন পড়ি যাউক রে বা, আমি আর নিমুগি। আচ্ছা, তে আর জানিস কি? আচ্ছা, তে আর ভাই যাও, হ্যাঁ? ইয়া আল্লাহ। দেখরায় নি কত কষ্ট কররা ভাই, চাও।